ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណ។ការស្វែងរកការផ្លាស់ប្ដូរនៅកម្ពុជាចាំបាច់បាទចាំបាច់ត្រូវតែធ្វើតាមរយៈការបះបោរបាតុកម្មកូដកម្មបដិវត្តន៍ការបោះឆ្នោតជាលខោនកៃលឿងរបស់ពួកអាយុនកន្តោបតែប៉ុណ្ណឹងទេវាត្រូវការពេលវេលាវាពញាពេលវេលាដូច្នេះបើយើងចាញ់បោកវាទៅចូលរួមការបោះឆ្នោតគឺយើងទៅជួយវាឲ្យបន្តពេលរងចាំការចូលមកគ្រប់គ្រងស្រុកខ្មែរនឹងឲ្យវាកាន់តែទុំជោតែប៉ុណ្ណឹងបាទមើលទៅគឺគ្មានឱកាសដែលអន្តរជាតិណាគេនឹងមកជួយការពារយើងធ្វើរបៀបដូចសម័យអ៊ុនតាក់អីហ្នឹងទៀតហើយបាទពីព្រោះគេថាស្រុកខ្មែរមានគ្រប់សពអស់ទៅហើយសន្តិសុខក៏មានអភិវឌ្ឍក៏មាននីតិានុគលភាពក៏មានព្រោះលោកសំរងស៊ីហ្នឹងបានធ្វើឲ្យពួកចង្រៃហ្នឹងវាក្លាយទៅជាត្រូវច្បាប់បាទឥឡូវហ្នឹងគាត់ដល់ហើយធ្វើមិនកែហ្នឹងហ៎វាមានតែមួយផ្លូវទេបាទគឺបះបោតែបះបោក៏នឹងស្លាប់ព្រោះពួកវាត្រៀមនឹងសម្លាប់យើងហើយដូច្នេះរឿងនេះត្រូវគិតឲ្យជ្រៅមែនទែនបាទនៅតាមទំព័រ Facebook នានាក៏ឃើញតែអ្នកចេញមកជេរប្រតិកលោកសំរងស៊ីថាមកបោកបញ្ឆោតខ្មែរឯនេះសមុទ្រទីរើយពេលនេះកុំចាញ់បោកកុំអីអញ្ចឹងបាទនៅក្នុងការផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកយើងក៏មានកនយើងខ្លះបានបញ្ចេញមតិមានគួរឲ្យស្ដាប់គឺវាយប្រហារគ្នាយ៉ាងអិតប្រណីយើងទាំងអស់គ្នានឹងច្បាស់ជាខកចិត្តហើយក៏មួម៉ៅក្តៅក្រហាយដែលលោកសំរងស៊ីបានដើរខុសមកដើរខុសផ្លូវម្ដងហើយម្ដងទៀតរយៈពេល25ឆ្នាំកន្លងមកនេះលោកពុំបានធ្វើឲ្យយើងសប្បាយចិត្តម្ដងណាឡើយព្រោះការសម្រេចចិត្តរបស់លោកវានាំឲ្យខាតបង់ខាងយើងមកហើយក៏ចំណេញតែខាងអាខ្វាងខ្ញុំមានហ៊ានចោទថាលោកសំរងស៊ីបានទទួលលុយពីយួនឬក៏ពីអាខ្វាងតាមរយៈអុកញ៉ាស្អីគិតមុងគិតមេងអីនឹងទេហើយខ្ញុំក៏មិនហ៊ានអះអាងថាលោកសំរងស៊ីជាមនុស្សរបស់យួនដោយដែលវាគ្មិននឹងអ្នកសរសេរខមមិនជាច្រើនបានចោតលោកសំរងស៊ីនឹងខ្ញុំមិនហ៊ានចោតដោយពួកអស់នោះទេព្រោះពួកគេក៏ដូចខ្ញុំដែរពុំមានបាទពុំមានខ្វះតាងពុំមានវិក័យប័ត្រអ្នកដែលស្អប់លោកសំរងស៊ីខ្លះគេថាអូគ្មានអក្រិតជនណាគេទុកទឹកតាងឲ្យនោះឡើយបាទនិយាយអញ្ចឹងត្រូវតែពាក់កណ្ដាលប៉ុណ្ណោះព្រោះវាមានអញ្ចឹងប៉ូលីសមិនមែនទៅចាប់បានអញ្ចឹងណាគេចាប់បានមកពីមានព្រើវមានភ័ស្តុតាងនៃអក្រិតកម្មគ្រាន់តែថាក្នុងករណីលោកសំរងស៊ីហ្នឹងវាមិនមានយើងអត់មានហើយយើងចេះតែទៅចោតគេហ្មងខ្ញុំមិនអាចដឹងទេថាលោកសោមសេកូម៉ាក្តីលោកហ្វ្រង់ស្វាយុនក្តីលោកអៃសំលោកផូលីនលោកគឹមអូនលក្ខនឹងលក្ខមានភ័ស្តុតាងអ្វីខ្លះដើម្បីចោតសំរងស៊ីថាជាជនក្បត់ជាតិទើបបោះបង់លោកចោលអាចនឹងមិនត្រូវគ្នាដោយចរិតនិស្ស័យក៏មិនដឹងអានឹងខ្ញុំក៏មិនដឹងទេចាំថ្ងៃណាខ្ញុំសួរបាទចំពោះខ្លួនខ្ញុំវិញខ្ញុំមានតែភ័ស្តុតាងប្រយោលតែប៉ុណ្ណោះភ័ស្តុតាងប្រយោលដែលគេហៅថា circumstantial evidence ហើយក៏ពាក្យចចាមអារាមដែលគេហៅថា hearsayគឺលើតែគេនិយាយបាទគេថាអញ្ចេះថាអីចោះតែថាភ័ស្តុតាងប្រយោលគឺសកម្មភាពរបស់លោកសំរងស៊ីយើងឃើញហើយក្បត់ឬមិនក្បត់បើតែធ្វើអញ្ចឹងឧទាហរណ៍លោកបានក្បត់សម្ពន្ធអ្នកប្រជាធិបតេយ្យកាលពីចុងទសវត្សរ៍ឆ្នាំ1990ដែលបានស្បត់ស្បាយថានឹងរួបរួមគ្នារវាងគណៈបកសំរងស៊ីជាតិខ្មែរឬស្អីសម័យនោះគណៈបកលោកតាសឿនសានហើយនឹងគណៈបករបស់សម្ដេចក្រមប្រែតហ្វុងស៊ិនប៉ិចនឹងប្រឆាំងនឹងបកអាខ្វាងក៏ប៉ុន្តែគ្រាន់តែអាយៈភ្នែកទូលវាបញ្ជាឲ្យស្ដេចសម័យនោះលើកលែងទោសឲ្យគឺស្ដេចកំបោងយើងនឹងសៀនុនឹង
สำหรับซีก็บ้าบังเจ้ามิดรวมสมบัติคือสมบัติธรรมิตรวกกัดหรือหายก็มีเรื่องตุ่มแหล่เจ้าบันดังเจตโนหนึ่งกาบานตรลับมาโจสรกมาดองตีดถวยบาโลกร้อนแอบเนวันอาอ้างทาคือครวนกัดหนุ่มเต้ได้เจเนตดอกบันดังในสาราดมบงกรงนิวยอร์กนู่น เขียนแต่ดาวยูยอร์กสาวเก็บพลังพิมพ์ในสัตว์ตลาการดาวยูยอร์กเฮ้ยโอ้ยย้ายตลาดมาเว้นท่าเกิดทานเลิกนี่บ่าโลกคนแสนลดจุ่มกุ้งอังวอข้อมันพร้อมได้สมโตหน้าหน้าลดจุ่มกุ้งวอหน้าหน้าหน้าสมโตหน้าหน้ากาปิชนามปีปอนไปอันตรเซจะบดสมโตมอกชงชิมานะนะ เขียงก็สนาสมบริจิตินเลิกเลงตู้ไปแปรมาอักซัดเอาเตโนสำนักกองแปรลูกมันออกปฏิทินเดินซาปนังปนังระบอลลูกไอ้ได้ส่งเลิกเลงเก็บปีนิยมรันไรครวนเก็บบ้านต่อตัวสกอตตะกาจอดประกันนาคาจอดประกันการน้องจ๋านะบอกกอบไปหนึ่งมกราสพีสำรับเอสระชุนโดยเชื่อผมมวยเนี้ย ผมมวยเนี่ยเมียนไอ้ดำซำแรงซีนั่งพองเมียนสำนักจะได้วุฒิพองเมียนปีน้าผมมวยเนี้ยรู้จอบประกันให้เมียนไทยหมันละเปลี่ยนละนั่งที่รู้สมโตขยมชายคำเชิงขยมมันคำเชิงชายดิก็ผลใต้ขยมยุดเชิงตอดแฉมอ่ะให้จำได้ปะ เรื่องมวยเตี้ยคือโลกซัมรังซีหนึ่งเอาได้เจียเนี่ยเธอเอาเมียนกาแปรรัฐมนุนโดกาบอชนาวได้สมเด็จเพื่อจานปีเพื่อใบเมาเจียหาสับบกมวยตัววิ่งแต่เธอเอาอาควางเวจิเซลิงได้โดยสมเด็จระบบเวียบัญชีโลกซัมรังซีเองไอ้การนั้นนะสมบูรณ์จะได้ดูเอาอินเตอร์ฟอร์สเตอร์เพลิงเจียนอายุบายอยู่ เลยเลยตัวเอาไปนั้นเอาไปมาช่วยกายรัฐธรรมนูญยี่ปอปอเนี่ยแต่ถ้าบัสกอลฮอนซันชิบาร์เรียนสกอลประธานทีเนี่ยได้เลิกอำนาจจูนกับนักปะปิจิจุนโดยได้ถึงปีคือกับนักปะประชังช่วยกายรัฐธรรมนูญ ปีกาประกาศราชาภิบาลเราจำเลงปีเพียบใบมหาสมบูรณ์สี่ใจปัดตะเตี้ยสลายยอร์อ่ะอันนั้นปัดนโยบายเดือนนี้มาจอมเชยเจ๊ปะประชังเดินไอ้กูหลงงงไหมบอกตกปีเพียบใบต่อทลายเลียนนาไอ้เมียนดาวเธอหกสิบหกสิบเพียร้อยประกาศราชาบาท เจ็ดสบใบกับไอ้ปากการรัฐบาลบาทแก้มมาจังเก้าสบใบชั้นเก้าสบใบยืมเมียนโดยจีห้าสบใบห้าสบใบห้าสบบุญไปร้อยยืมปากการรัฐบาลบาทปีก่อนใบลานหกสบไปร้อยปีหกสบบุญกับไอ้มาเจ็ดสบใบไก่ครั้งจำนำมาร้อย มาไปใบประกาศราชาภิบาลอาบัติต่อใครเกี่ยงจังนั่นนั่นเจ็ดปราณะประปอนปีเปียใบดิจังเต้เงยตามาบาดเกยเปลี่ยนจังไหนจังบานตะบอสนาได้ก็เตอร์รวมเฮได้ยืนต่อใครดิจังเต้เอาจานดิจังมาดองจะปีดองเฮเธอมาดองอะไร เธอไอ้ชอบมั้งเอากระเธอไอ้สตรีระเบียบบ่อปฏิเดชกระมายบ่อชนะได้ไปแกงบ่อชนะได้ไปแกงไอ้จำเธอไอ้เหล่านี้ก็นักปะจีจุนกระบงกรุบกรองเชียงปีเปียใบเจ้าหมีเย่ปีคลอบบ้านเย่เจ้าหมีเย่ปีกลมเย่ปีล่างไก่เย่ปีเจ้าวิ่งเจ้ามานักดอกไก่หลอกไอ้จำเธอในยุคร้อนไก่ ปีปอนดับใบถ้าเอาเจ้าดับกับไอ้เจ้าหมายทาล้างในซอแปดซอกระชเนี่ยดอกปีปอนดับผมใบ
เอาจ้องดอกไอ้ที่สารเช็ดสับไก่ก็ชนะยังลูกไอ้ได้จำเธอในโยรามใจดึกบัดดาชื่อจับเชียงเก๋คือเรื่องกล่าวกับบอชนาวอันนัดตีพรำชนำปีปันดับใบชนะชนาวต่อหายแต่เจ็ดกลุ่มซาเหมือนเฮียนต่อสู้เตรียมเตี้ยยกใจจุ่มเนี่ยเหมือนเฮียนประตูได้ดมเราเหมือนกับบอชนาวจุดทำไมหลังวิ่งเราเหมือนเราก็เหมือนดังปาตุกอเอาตลอดตัวเตี้ยวิ่ง ตุกเนาเหมือนประมาณเนี้ยประเรียนประเจียนจะปไตยกาปีดามชนามปีปันดอกบุญประหารเจียขังขนองแวงนั่งเก็บเสร็จปรับเมาท่าขวางเวียนปลาหึงซาบองกราบเฮ้ยดอยเวียเติบแต่หนึ่งบานตัวเพลิงคิ้วปีหานอยมาไฟทำไมเรื่องมวยเดือดเฟ้อก่อนยืนขอจัดเจียครั้งคือโลกบานสัญญา โลกบานสบัดสบายเนาปีมุกเปรียดติดทานดึงเหมือนโจสุเพียจะได้คาดแต่เนาตีบัมพอดสำรังสีก็น้ำตำนางเรียกเป็นอาปะสังกรเชียดอย่างห้าสบูนเนี่ยหนึ่งสรอโจจะจับโกนคลาในขนมรุงคลาแต่เตาคลาเตะระเยะระเยงรถจ้าสก ที่เลิกที่ประมาณแต่ให้ก็มันดังเด้รหดบานตัวเกตยัวคืออาควางไปเอาชมวเอากราวท้าอับโรยบ่าเป็นกูเทอร์ปะเดวัดเทอร์กะบาบ่าวเทอร์กะเงือบล่างประชังอาควางมิ้นได้มันเทอร์บ่าเป็นนู่นอันตรายเชียดเกกำปงตามดานอย่างโยกจะตกดาบ้องใบเชียเตาตัวตัวเป็นเชีย ปีมีกินโจ๊กใบซ่ายนกนองแวงเอาโจลสเพียดำใบวัปปะทอสันตเนียไอนานุตวิ่งจีรัตพอลในวัปปะทอจอจ้าเหมือนโยกขมายนาจีสตรอนึงไอแล้วคนไอก็โจลสรกมันบานประเทศกนาปะสังกรเชียดก็จอบกุกมันไตรจันขั้วปะมือร้อยดับรำใบเนี้ยก็เตาหามันเอาทัวร์สกรรมมาเพียบในอยู่บ่ายเรียเปลี่ยนพรำชนำ คณะป้าสังกรเชียดนุเทียดก็เตรากลมติดเจ้าอ๋อระลิงไอ้แล้วโลกซ้ำรังสีก็มาบังการเจรณาสังกรเชียดดับใบเรียงพลาวมันตรีเขมงเขมงระวังคณะป้าสังกรเชียดเป็นไอ้ปุ๊กเกอไอ้บรรทออทัวร์สกรรมมาเพียบเตรียมเตียเอาสหกรมอันตรายเชียดปังรึงการดัดตันกรรมพลาวตูดหนึ่งทางวิสัยสายตะเก็ดเป็นกิจกรรมตะลึกกรรมไปเชียบบ้านอย่างปิ้งตุ่มหึง โอเคถ้าไอ้จังตัวเจ้ามาซ้อมรังสีอาจบ่มบ้าบ่มหมายเอาคราวหลังมันดังอาควางเอาโจ๊ะเจงปีอำนาจบ้านดอยเหมือนเตาปูกองกำลังเดริชานวะเวียบังสำรับรงเกี้ยวโดยดาเวียทรวบกลุ่มเรียมเอาไอ้ท่าเนี่ยนะเอาแต่เฮียนทรวบปฏิบัติปอเอาเรียบกระดามมาชูตุก นำเครื่องการเดินเลยที่กรมปัฒนาคือปฏิบัติวัดป่วยใจเจาะพัดบานนี่ต้องอันนั้นยืดตามมาบ้านจะเสียกระดามไปช่วยเอาด้วยบางยำกันโตเจรนาหรือว่าโลกสามรังสีบาสนาหายโลกอาจบ่มบ้าบ่มเบาขมายเอากราวล่างประชมหนึ่งอาควางบ้านดอยกองกำลังประดับอาวุธวิ่งมันดับเป็นเชียเมกเกาอีดาวเป็นเชียบันสำลับเป็นเชียปวดขมายนู่นปัญหาสำหรับขมายเวียเป็นกรันตายการปีติเฮียนซีชนวล ปัญหาสำหรับขมายเวียเป็นกรันตายการปีติเฮียนซีชนวลหรือว่าอาควางนู่นตีตาเวียการมาปีเมียนติเฮียนหรือว่าผู้อากันตุบเราหรือกบาลหรือว่าเวียรับสับเมินเนี่ยเพราะอาควางเวียเจี๋ยนายองจำส้มไปเยอะเลยตามเพราะถ้าจะมาเยอะตามเตยตามมาบ่ตามเตยตามมาอย่างใดใจตามไอ้เยี่ยเอาไปเจี๋ยจุดขมายวันน่ะกองตัวเวียนนำเลยกำไปเจี๋ยเชียงดับเมินเนี่ยเชื่อมายองเวียนนั่ง บางการพิชามตัวมันอาควางเวทไทม์จังเกินเอาเนี่ยเดจังเฟอร์ปาริวัตปัวได้อุดอ่างปีเพียบสมัตรังรัวเวียคือเวียตรังรอโฮดในเย่ไอกระตรังได้เจ้าบอมมันเย่มันตั้งเธอในโยรันได้เถอะไอ้ได้ซาแต่อาถ่องนั่งเฮ้ยได้เธอในโยรันได้บานดาสามสิบปีชนะโมนะไอ้กรมมาจองปลุกเลงเลยไอ้นางปลุกเลยมันเย่ที่กรมเตาปี ไอ้กรมจ้องปาริวัตพ่อปาริวัตพ่อกวงงอพ่อนะอะไรนั่นสงัดไว้ด้วยสงัดอ่ะพูดแต่สาวปาริวัตพ่อไปตั้งหน้าอ้อเตอร์ไม่ก็มันใจมาอ้อบอซาโต้
มนุษย์สลับจานามนุษย์สลับจานาพอบอสาโตไม่ก็เหมือนใจมอเทียบบัดเอ่ยชึ้งมองยังจังแต่ไอ้ดีมตามเลยนะบัดเอาพิมุกสถานการแบบนี้ยืงหมอกจำเมื่อท่าตาจรณาสังกรจิตกรรมการดังนำระบบโลกสำราศีหนึ่งเพื่อไว้ต่อติดตาจรณานี่อาจบ่มปิงเปียสัญญาคือเธอเอาเปียสัญญาปรำคอคลายตัวจิตกาเป็ดบ้านได้หรือเต้บ่ายเย็นที่เป็นจุ่มเรือไว้กราวปีตามเมื่อแต่ปนอกตุกโอกาสไอ้โลกสามราศีอาจเธอเอาไว้แต่โลกจังเธอนุ่งต่อติดเย็นยังมันกับใบยกเชิงเรียตึกมันจำบักตัวเจประติกเอาไว้ติดหายปลอกเวียดบ้านประยายบ่าวจับเอาไว้เต้บ่ากันแต่ตื่นกับบ้านไหนตุกกำนิดริกวนยกตัววีประหาสเตรวได้ยังดังชะบ้าทะเจสเตรวบอยังเว่งคือปูอาคว้างหนึ่งปูอากันโต๊ะมีกันตินในนอกหล่อเจียงโลกสามราศีอาจหนึ่งเหมือนเมียนสัจจะเวียจาอาจหนึ่งตระเจสออาจหนึ่งพระได้กาจัดจึงเอียดเหมือนสตัดมันตัวตัวโยกบอลบอลเนี่ยนะคราวปีสเตรจีเพรียหนึ่งมีกันจรงใบซ้ายนกนองแหวงสามราศีอาจหนึ่งเหมือนเมนเจเมดักนำรบกก่อนยืนยืงมันอาจตัวตัวโลกเอาหมอกเชียเมกาวิระวายืงบานุเตใต้บัดรับนะยืงเนื้อจับมันตันบานอย่างเจ๊สดายบ่าอินฟลากรานเดลิกโตถ้าบกกรุนี่เชียมนุระวาสตร์เร็ยืงก็เร็วแต่โชว์จำมือกีตอตัวเตี้ยบ่าตาเอาอย่างเธออย่างน้าการบานเอาเมียนบองโอนขมาจารันเตี้ยโลกพญาก็ได้ส่งขึ้นตะเลรูปโลกซ้ำรังสีแต่หายน้องโลกเนี่ยเนียงเจเนนาเต้าดาตเรียเรียงมันเอาเกี่ยวเปียสัญญาบอซ้ำรังสีน้อโลกเนี่ยเนียงเมียนเซตพรำตาเตือนเกบานหายว่าโลกเนี่ยเนียงเจเนนาแต่เจเกนเจมันเต้นแต่เจซ้ำรังสีท่าโปรยอับปรองวัดเชียร์อาศัยนึกยำท่าปูออนนึกอันเมียนเซตเต้ยังตัวเจเกนจังบานจับเกมตันบานเจสไดน์พวกถ้ากิเธอขอเจสไดน์ยังตัวชาวเกนจังขอฉบับนะยังเป็นเตะนั่งกระทาในอเมริกยังเป็นซิดของกาเป็นเจงมาเตะบาดยังเจเนน่าตัวเรียเรียงมันเอาไอเนี่ยตัวเตะกิจื้อเปี้ยสัญญาบอลุสอมราศีนุ่งยังต้องออกเนี่ยบานเตือนเกอออกตาหายตายบัดเกปิงจัดหนึ่งดาตามบกกลรูปนี่เวคือจะสิทธิ์รักเกปิงตีบ่ายังจำเมื่อตาตัวเตี้ยเมียนสิทธิ์แต่ปนังเตี้ยบ่าเลิกเลงแต่ยังเมียนอัจฉริยะบกกลนามวยเซนเตี้ยเมียนโลกแกมเลยตีปีตีใบตีบุญใจหมอกช่วยสังเคราะห์เมตตากรรมไปฉีเป็นนึงยังอายโฆษณานะไอ้คลังคลาเป็นนิ่มดังเจตโฆษณาปรับแต่คมเชื่อสำราศีไอ้เชื่อเนี่ยนี่เชื่อเนี่ยนู่นอ่ะยังปุกไก่นะไอ้เชื่อโลกยามปนิริตไอ้โอกาสเนียงเอชโมเอ็นะกัมมโนวิชีแต่แบบหนึ่งบ่าอย่างน่ากระดอยจูยืงต้องออกเนี่ยกุมตนออกสังคมก่อนยืงมันเพียยิมรวยหายจำเมื่อต่อตัวตีดบัดไงนี่มันตีปรึกษาบอกย่อมไอ้เรานิ่งชมหลังจางสบายว่ามีนดอลตัวตีปรึกส่งปรึกษากระบายกระบายหนึ่งอาควางแต่หายบ่าบัดมิดเนี่ยสุดาได้เจตีปรึกษาโลกบาลสนาสมบ่าคือเมตตาสดาบาลสนาสมทัวที่ปรึกษาโดยเอ็ดกิดลุยคือเมียนแต่เอาลุยชมเด้มันบาลกิดลุยไปชมโลกบาลปรับชมทาไปชุกมาปิภพโลกฮะโดยชิเมียนเมตเนสดาบกันแต่จรานเพราะบาลเรศาคุณเพียบสมบูบใบอย่างเตียงตัวใต้เมียนปัญหามุยคือเนื้อควักกระทุบเป็นนิดคุณเพียบแบบ quality controlเจ็บใจคือการปราเปียสมดายมันกลัวซ้ำระบบเวียคมินมันเวียคมินคลาปราเปียอาสุรห์บ่าสมดายโกรธเกลียดขังเป๊กไอ้เนี่ยถอยอ่านเนี่ยสตาร์เก๋อายทุ่งตรอนมันจังสตาร์กับบานริควันมันเต้าเรื่องคือริควันแบบมินสถาปนาริควันดำใบแต่ริควันมันเนี่ยสตาร์คลาเก๋ตัวตัวมันบานบาดกันแต่ช่วยนายน้อมชมกิจธากันแต่ขัดจิตมาดอลครูนช่อมบ่าเพราะเนี่ยเดาปราเปียอักกระอักเรย์ระเบียบ
มันเซาจะเมียนสุชีวิตถอยนึงก็เคยเมียนแต่ขยมเนี่ยเฮ้ยบ่าย้ำซัวลูกที่ปรึกษาท่าตาลูกบองจังเจขยมเมนหรือเหมือนเมนก็ตาโนโนโน not you not you สวิตไอเจบานปิโรหายจำในยีเลยเด้ลูกที่ปรึกษาบันปรับท่าเมียนเวียกเมียนคลาเจเมียนปิโรสดับเพื่อเอาวิจูเยิ้งทอมทอยกุนเพียบสุธาตาเนี่ยนาเต้ากัดก็มันปรับเรื่องแต่จังเอาขย่มบางกาเชียฉบับเชียวิทีนมือลาอึงนำไปเอาเมียนไอกระเพียบขังกาเจขย่มท่าโดยเชียมันกาติดดังเรื่องระบายยืงคือเวจจ์ขนงฐานะชีจังวางพองนิปนิยะพองจีเนี่ยเรียบเรียงอัตบัตรคลาพองขย่มขมิ้นเปิดสับเพียงตัวอัตบัตรหรือเนตีเนียนี้ระบายก่อนยืงแต่โลกเนี่ยเมตตาช่วยบำเพ็ญบันทามเอากรรมวิธีสายประจำทั้งไงระบายเยอะหนุ่มเลยโลกเนี่ยบานเป็นจูนเอาไว้มาขย่มก่ออกุนหัวพี่ออกุนได้ให้ก่อขมิ้นเปิลต้องกุยเมลไอเทียเต้ขย่มจับสายสเตอร์แต่ตังดอลว่ากราวปีช่วยดำรำกบาลดำรำกันตุยจนกาก็ช่วยด่าเพลงกับดออัฐบอดเอาเวียปีรอดมันเตะเต่าเป็นหนึ่งย้อมตุกจัดก่อนยืนถ่าหนึ่งเหม็นด่ากราวกรอบคันในตัวสนาหรือว่ายืนขมายเนี่ยสไนหาจีดสอบอาควางประชังบอร์เต้ได้รุกเรียนตึนเตรียนตึกได้ยืนกับเกณฑ์โยกกำไรหนึ่งบ่มพลิกบ่มพลายหรือชบามโยกสระขมายปีโดนตาหรือว่ายืนนู่บางย่อมเชื่อย่อมตกจัดโลกเนี่ยได้เชื่อสหการีก็โดยขณีหนึ่งโลกเนี่ยเชื่อสหการีเชื่อให้ตกจัดย่อมยังขมิ้นส์ไอมาเอาถิ่นเนียธาเจียนเจริเจียนเจ้าในเต็กกับมันใต้กาประพฤติรบเยอะเปียสันได้รบเยอะจุ่มเนื้อเชื่อเจริบเยอะกองวิชองกันเยอะนั้นคือเมียนโดยขณีว่าเยอะสลายจิตใจสลังขมายสับไงได้ยังดังแต่จิตสลับได้ก็คอมเทอร์เปอร์ออนไลน์กลายโลบานใส่คลาสบ่า UI มันเทอร์ตมันนึกเทอร์ไปนี่บ่าจิตเชียงมันบานเทอร์นะบ่ายังจ้าจ้าเอาแต่หายจำใบนี้เยี่ยจันบ่าเมียนไอ้มันใช่ปะก็อาจสะสู่เนี่ยบานติดตาสมจุ่มเรียบตรองตรองจุ่มพวกย่อมเนี่ยนาจังนี่เยี่ยไว้ท่าไอสมเชื่อมาบานต้องอ้อวิจิสิทธิ์สลายพิบสมกุมเอาวิประหาขมาขณีไอ้ขมาได้เหมือนเมนชกายยุ่นบ่ามาจิตชกายยุ่นไว้ต้องบาลูในเนียงเมียนเปลวเมียนตักต่างถ้าเนี่ยนโยบายขมาหนามุ้ยกบัดจีดกบัดพระเจ้าชนขมาสมเอาบังหันพวัตต่างหนูเมาส์บาขมีนเต้สมเจหรือวิประหากุมเอาเวหัวหายไปโรโฮดอลเนสตับกิถุนตรอนหรือเมียนอารัมธายังลุมเอียงปีพระเมียนจุ่มล้อหรือก็สกเดสอับกุมกวนเตลคล้วนได้เหมือนเมียนจะเรื่องละอ้อสำหรับบองโอนขมายได้สดับวิจุเยินหลายริกวนเวประหาแบบสถาปนาละอ้อเจียงบ่าจังนี้คือโลกที่ปรึกษากัดสมเมาย้ำกิดกิดเต้าก็ประหาเจียที่ปรึกษาขย่มกัดลุยกัมโตรโลซัมราซีสกัดสกัดก็เหมือนดังพระธาจมพวกก่อนยื่นบาเหมือนเจียควางเต้ก็มีแต่เจซัมราซีเป็นนอกบาแต่ฉะนั้นการบรรลือเกเจโลซัมราซีครั้งเป๊กโลกที่ปรึกษาก็อดเลงบานโลกแก่ปรับขย่มการนี้เพื่อไอขย่มโดยจะจังเลงเชื้อเปียร์บาเม็ดเนสดาบมาเนี่ยปีเนี่ยเดบานปรับขย่มธาขย่มเจบานปีรัวบาตัวเจียสามัยคลูนแต่เต้าเจก็มันจังขังพ้องย่อมท่าคลายเวียมันไอจังเด็ดดังอันเนี้ยเต้าเจเวียอาจรองจำโอกาสแต่สมปองกบาลย่อมหรือเป็นโนเต้ก็เวียมันถึงดับย่อมเจเวียนุ่มพ้องก็มันดังบาวิชุขมาพิภพโลกเจียวิชุโต้มุยมริลมริลได้คำถามเย็นจังได้กำปองแต่เชี่ยเยี่ยมดำล้างกุนนภีบขังกาบซ้ายนั่งกาสนาจูนบาสนาจูนอย่าเคยท่าแล้วนั่งชาวบ้านจัดใจเอาเมียนบูต้องสำหรับสดับมาเลยเว็บไซต์รบอยู่นั่งลงในเนียงอาเจอร์สดับเนตีฟเซมเซงบานได้เป็นไรมันจำบานสดับต้องออกกับบ้านหรือจังสดับต้องออกกับเมียนบูต้องเอาจดหายบ่า
Em kích tha, chỉ cả chuối mà nói khát bê vì lìa lộ nền niêng. Lộ nền niêng sẽ lãnh, nền tí ấy có cho chất đập nền tí nụ bà. Rứ, ngày nay mình bê tích, mình đập nền tí, đập răm nền tí, có sẽ đập sở ra mùa ni, rứ có sẽ đập lộ hông chạc ra bà râm mây, rứ lộ chết hông xa, anh chàng bà. Hãy đọc mình bê chá, xong mà sẽ đập bình nít bình nụ, anh đập. Lộ nền niêng chí tí mẹ trầy, đôi rô bó tu tàu, đã chia sẻ đây rồi bỏ một nốt dưới nụ đáy, cầm rõ nụ thử bán sọ kết khẳng nà bà. Cứ vía lếp xóm khí nè, miền lọ, miền ạc rõ, mình chỉ rương thầm bà đà. Nhàng nà cả đáy khi nhóm bán tài tăng tì bạc sạc nhóm ở chuối phiên tuật, chắp cầm hóa ở khi nhóm hòn ơi, bà chắp bán, ở sở xế rứ cò tu sắp mọc rắp của bán. Bà tí bức xa ní tăng răng răng ná bà, ngài muốn khi ông thà, mà dưỡng đã xoắn cắt xa mai viên bị khiết. Chả ơn ta, paranoi, cứ miên chung ngư xa xay bà sát, rồi gần tại bà bìa khóc bằng tích cơ mình bàn. Khi ông đi dây lên xa, tại lục tí bức xa, lục khóc bà khi ông mà khlơ. Bà thà, bà bìa ếch bà giáo, đòi tổ cháu nẹ rích quân đâm bây xa thà phần ná, thà kì miên chung ngư xa xay bà sát. Nhi ấy chẳng bị ếch bà giáo xa, phở ôi khát bà giáo tê. Chúng có bà cái tăng giả sài cò đặc trong nhi dây lên để ta. Cả thà, xa mấy khuôn kế, ách nâng mình nức màn thầy dưỡng nhi dây lên, mình cầm phái cho mùi phong nông. Chúng có bà thà nhạc là rích quân xa thà bà ná, rương cả bà bịa, bà chia chuôn nông cứ mít bọc nhóm. Đã xa nhóm xa lãnh đôi bà ôn xa nâng cứ lột khen khen rạ bà. Khi mình tự khăn đi cần dây lên bằng nâng. Lúc này nên mình đã sạp cho tí cửa rộp rộp ản. Ngày ní, khi ông bàn tụt tuôn át thọ bọt mùi bị lộ bần đất gà phà biển mệt. Grau châm nón chương thà sân thị sinh nhá sân thị phiếp đi krong Paris mà phân phụng buôn rối cao sớm mùi. Chỉ át thọ bọt vên, đào tàu bằng bầy tùm bóa khi ông thà nâng án chun lúc này nên sạp ngày ní. Các phần tay để xa ăn trô đi xong và râm phở bọt rộp nhóm về vên bếc rồi bọt ta bì ní bì nô tràn bếc bạc cách bạc kênh. Mình đang tự đào ná, và đi xin nét khi mình bề lại. Xong anh đi nhát túc dục mọc anh chú lộn nền nền sạch, nấu thầy ai được cho bà. Bác xong rộn chạm sạch lộn bần đích, lộn chùm riêng thà ta sân thị sinh nhà mà phải bày tờ làm bần bùn rơi cao dù muối. Nấu miên xong bồn lập hiệp, hát dục mọc anh nô vất, chết mây lặng vinh, bàn rồi hốt đo sọ thầy ni đà rực tế. Bác chạm chú kênh nền thầy sạch, xong rạc thầy ni xong ọ cun lộn nền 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 tạm sạch.